우리가 또다시 왔어 우리가 또다시 왔어 우리가 또다시 왔어 많이 기다렸었니 좀 더 멋있게 돌아왔어 계속 사랑해주네 힙합맨 Let's go 즐거움 드릴게요 왔어 왔어 세븐틴이 왔어요 오늘 저희가 그렇죠 하나 둘 셋 라이스 세븐틴 저희가 댄스 유닛을 만들었습니다 저희 팀은 힙합맨 힙합맨 클로버 팀입니다 저희의 안무 포인트는 맨 뒤에 마지막에 바닥에서 저희가 창작한 안무인데 바닥에서 턴하는 부분이 있어요 지켜봐 주십시오 많이 기대해주세요 클로버 팀 뽑아주세요 파이팅 더 뒤로 가자 안녕하세요 저희 팀은 별 팀이고요 왔어요 안녕하세요 저희는 나의 막내 팀입니다 기대 많이 해주시죠 여러분 파이팅 가위바위보에서 안무 씨를 정하는 거예요 진 팀이 어디 쓰는 거예요? 진 팀이 저쪽 안무 씨 저쪽 안무는 저희가 쓰겠습니다 여기 팔을 돌아가요 그럼 가위바위보 가위바위보 잘해요 가위바위보 여기 어디 여기서도 저기 여기는 메인이고 여기가 더 잘해요 엄마 보고 있어 서머랑 가자 오케이 예를 들면 형은 약간 이런 쪽을 찍었어 얼굴 있는 가수 느낌 너는 없어? 와 대박 저녁의 다리토록 듣겠습니다 저녁의 다리토록 듣겠습니다 저녁의 다리토록 듣겠습니다 저녁의 다리토록 듣겠습니다 저녁의 다리토록 아아 아아 아니 아아 아아 보여줘요 걸고 싶은데ujące 무서워서 못 boon 무서웠어요 피해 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 갈릭 가위바위보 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 너무 예뻐! 너무 예뻐! 너무 예뻐! 아! 아! 좋아요! 취 intentions Gramshtown nac photographed I'm sorry 미안한데